ม้กอดหมอน เอาเป๋นกู้นอนหมดคืนแต๊วเต๊าแจ้ง เต๊ามาตุ๊กหัวใจ๋ ฤทัยเหี่ยวแห้ง เจ๊างายต๋อนแลงก็ตุ๊ก นึกอยากถูกหวยร่ำรวยเป๋นตุ๊ก หวังสุข หวังสุขว่าอั้น กล่าวมี เมื่อหล้ามาลูนนะ หวังสุขเมื่อหล้ามาลูน บวชเป๋นพระภิกษุสามเณร มานะเข้าสูน เป๋นตุ๊กปายลูน อุดหนุนไปหน้า ซ้ำมาตุ๊กใจ๋ในเรื่องนุ่งผ้า ตุ๊กเรื่องวัดวาสัปปะ ตุ๊กกิ๋นตุ๊กนอน สั่งสอนธรรมะ บ่ละเสียอั้นฮีดฮอย ตุ๊กสัปปะตุ๊ก ตุ๊กอู้ตุ๊กฝอย ตุ๊กยามไปปอย เข้าดอยป่าเส้า ตุ๊กฮ่ำตุ๊กเฮียน ขีดเขียนหล่อเบ้า เป๋นตุ๊กตั๋วเฮาแต๊ตั๊ก ตุ๊กร้อยแปดหนา เขียนมาก็นัก กล่าวมาก็หลาย เป๋นหลักข้าวสร้อยร้อยกร ขอจบเต้าอี้ ตุ๊กสั่งตุ๊กสอน ตุ๊กหลับตุ๊กนอน บอกหื้อก้อยฟังแลนายเหย ขะโยมดี เมื่อตุ๊เจ้า เปื้อตุ๊เจ้าลูกเต้าดี เปื้อป้อแม่ คนเฒ่าคนแก่ดี เพราะฟังน้ำฟังธรรม อู้กับคนง่าวใบ้เหมือนผ่าไม้ต๋ำต๋า อู้กับคนมีผญาเหมือนผ่าไม้ล่งข้อ กันเฮาเป๋นดี มีเก้าป้า 10 ป้า ไหลตวยมาบ่ค้าง กันจะต๋าลงพันพงปี้น้อง ป่า ปี้น้องป่า ปู่อ้าว ปู่อาวอา บ่เหลียวผ่อหน้ามาใจ๋ เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ กึ๊ดสังอันใดใจ๋ตันตีบเสี้ยง สุขเพราะมีข้าวได้ไว้กิ๋น สุขเพราะมีดินไว้ได้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะมีกำคำเต๋มใต้ สุขเพราะมีเฮือนหลังใหญ่มุงกระดาน สุขเพราะมีลูกมีหลานมานั่งเฝ้า อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนในทางพระพุทธศาสนา เป๋นตี้เข้าใจ๋กั๋นแล้ว ฮับสายก่อนเน่อ เจริญพร ครับ กราบนมัสการคุณจาธรรมที่ผมญาติธรรมที่กราบกฐินไปทอดนะครับ อ๋อ เดี๋ยวยังจัดรายการวิทยุก่อนเนาะ อ๋อ ครับ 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 พอดีโยมโทรมาจากกรุงเทพฯ ขอสุมาอภัยญาติโยมเน่อ พอดีว่าอันเรื่องตุ๊กข์ สัพพะตุ๊กข์ ตี้ได้อ่านหื้อญาติโยมสาธุชนได้ฟัง เล่าหื้อญาติโยมฟัง ก็ถือว่าทุกคนเฮาได้ผ่านมากั๋นทุกๆ ครั้ง ทุกๆ โอกาสและจังหวะเวลากั๋นเป๋นส่วนใหญ่ ทั้งนี้ทั้งนั้นก็ถือว่าสุขตุ๊กข์มันเป๋นของตี้สวนเสเฮฮากั๋นไปเป๋นส่วนใหญ่ ทั้งนี้ทั้งนั้นเฮาก็ถือว่าเฮาผ่านวิกฤต เอาวิกฤตเป๋นโอกาส เอาจังหวะตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา ถือว่าเฮาต้านตังหลายมีสิ่งตี้เฮาจะต้องฝึก ก็คือกำลังก๋าย ได้ความเฉลียวฉลาดก็ฝึกสมอง ฝึกพอได้ปัญญาก็คือฝึกสตินะ ฝึกพอปล่อยวางก็ได้รับความสุขก๋ายสบายใจ๋ อุปสรรควัดความแกร่ง ความแข็งแรงวัดกำลังใน ปัญญามีไว้วัดสติปัญญา เพราะฉะนั้นถือว่าทุกคนทุกท่านได้กระทำบำเพ็ญส่วนตี้ดีตี้งาม เข้าใจ๋ในหลักก๋านเหล่านี้ เปิ้นว่าทุกสิ่งทุกอย่างนั้น เป๋นมงคลตี้เฮาต้องก๋านเจ็ดประก๋าน ก็คือความเป๋นคนตี้ได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา ได้มีกัลยาณมิตร ประพฤติสุจริตเป๋นหลัก มีจิตใจ๋บ่ริษยาอาฆาตพยาบาท มีเวลาใจ๊ก๋านบริหารครอบครัว หมู่บ้าน ตำบล อำเภอ จังหวัด และฮู้จักกำว่าพอในก๋านดำเนินชีวิตเฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา ก็เป๋นสิ่งตี้ทุกคนได้ใจ๊สิ่งเหล่านี้ ถือว่าได้กระทำบำเพ็ญสิ่งตี้ดีตี้งามมาโดยตลอด น้ำธรรมคำสอนในตางพระพุทธศาสนา เฮาสามารถรังสรรค์เอาไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ได้ บ่นักก็น้อย ทุกสิ่งทุกอย่างนั้นถือว่าธรรมะเป๋นหลักในก๋านตี้จะดำเนินชีวิต หื้อถูกต้องถ่องแท้ ด้วยประการต่างๆ ทุกสิ่งทุกอย่างนั้น เฮาต้องอยู่กั๋นในสังคมแห่งก๋านอยู่ร่วม มีกรรมเป๋นผู้ติดต๋าม มีกรรมเป๋นผู้หื้อผล มีกรรมเป๋นผู้ติดต๋ามอยู่ตลอดเวลา เปิ้นจึงว่ากำเอากล่าวเอาสอนใจ๋เอาไว้ว่า กรรมดีจักติดตั๋ว กรรมชั่วจักติดต๋าม กรรมดีจะพาข้าม กรรมเลวทรามจะพาจ๋ม อันนี้เป๋นสัจธรรมตี้ต้านเอาว่าเอาไว้ ก่อนไกลเอามาสาธกยกหื้อญาติโยมสาธุชนได้ฟัง ทุกสิ่งทุกอย่างนั้นถือว่ามีจุดเริ่มต้น มีจุดแปรปรวนตี้จะทำหื้อเฮาผ่านพ้นวิกฤตการณ์ หื้อเป๋นสิ่งตี้เป๋นมงคลแก่ตั๋วแก่ต๋น ทุกๆ คน ทุกๆ ท่าน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาอยู่ในสังคมคือก๋านอยู่ร่วมปัจจุบันวันนี้ หลายสิ่งหลายประก๋าน ในโลกนี้ท่านสมมุติว่าเป๋นละครโรงใหญ่ตี้สุด ใจ๊ฉากธรรมชาติ เช่น ดินฟ้าอากาศ ภูเขา ต้นไม้ แม่น้ำ ทะเล บางตี้ก็ใจ๊ฉากตกแต่ง เช่น บ้านเฮือน เฮือนแป โฮงงาน โฮงเฮียน สำนักงาน หนตาง พ่องนะ ตั๋วละครตี้แสดงก็คือทุกคนตี้เกิดมาในโลก เริ่มโหมโรงตั้งแต่ป้อแม่สมรสกั๋น เริ่มตั้งครรภ์ ตั้งต๊อง เริ่มออกฉากตั้งแต่คลอดออกจากต๊องแม่มา แล้วก็แสดงเรื่อยไปตึงวันทุกวันทุกคืน ปิดฉากเลิกแสดงต่อเมื่อต๋ายเอาศพเข้าโลงแล้ว ถ้ายังอยู่นอกโลงก็แสดงได้แถม เจ้น แสดงหน้าต๋าหื้อคนตี้หันสลดใจ๋พ่อง กึ๊ดเถิงพ่อง กั๋วพ่อง เกลียดพ่อง เวลาแสดงก็บ่เต้ากั๋น บางคนแสดงได้เพียงชั่วโมงก็เลิก บางคนแสดงได้เป๋นวัน ได้เป๋นเดือน ได้เป๋นปี๋ แต่บางคนแสดงได้เถิง 100 ปี๋ แต่ก็มีน้อย แต่บางคนแสดงเมินเกิน 100 ปี๋ ก็ต้องเหน็ดเหนื่อยนัก แสดงเลอะเลอะเทอะ เลอะเลอะเทอะเทอะ หลงหลงลืมลืม งกงกเงิ่นเงิ่น เพราะความอ่อนเพลียหมดเรี่ยวหมดแรงในก๋านตี้จะแสดงหื้อเต๋มตี้ ส่วนบางคนเตรียมเนื้อเตรียมตั๋ว แต่งได้บ่ออก แต่บ่ได้ออกแสดง คือต๋ายเสียในครรภ์ก็ยังมี ก๋านแสดงก็บ่เหมือนกั๋น ญาติโยม บางคนแสดงได้ดีเรียบร้อยมากนักๆ แม้เลิกแสดงแล้วคือต๋ายก็ยังมีคนเสียดาย บ่นเถิงจ่มเถิงซ้ำเสริมชมเชยอยู่เมิน อยากจะหื้อปิ๊กมาแสดงแถม อยากจะหื้อเกิดมาพบกั๋นแถม ปะกั๋นแถม แต่บางคนแสดงเต๋มตี้นัก มีแต่คนติเตียน แม้เลิกแสดงแล้วเขาก็ยังติเตียนอยู่ บ่อยากจะหื้อปิ๊กมาแสดงแถม คือบ่อยากจะหื้อมาเกิดกั๋นแถม ปะกั๋นแถม ในธรรมบทเล่าเอาไว้ว่า มีพระเจ้าแผ่นดินองค์นึ่ง ทรงพระนามว่าพระเจ้าปิงคะระ เป๋นผู้ตี้มีพระหฤทัยโหดร้ายมาก เมื่อพระองค์เสด็จสวรรคตแล้ว ประชาชนต่างปากั๋นชื่นชมยินดีร่าเริงกั๋นทั้งเมือง แต่นายประตู๋คนนึ่งกลับร้องร่ำไห้ อำมาตย์จึงถามว่า ท่านกึ๊ดเถิงพระเจ้าปิงคะระหรือ จึงร้องร่ำไห้ นายประตู๋ตอบว่า บ่กึ๊ดเถิงเลยจ๋นนิดเดียว อำมาตย์จึงชักถามว่า ถ้าบ่กึ๊ดเถิงทำไมเถิงร้องร่ำไห้เล่า นายประตู๋ตอบว่า พระเจ้าปิงคะระโหดร้ายมาก เวลาพระองค์เสด็จเข้าก็ดี เสด็จออกก็ดี ต้องตี๋ศีรษะ คือตึงตี๋ศีรษะทุกครั้งไป หมายความว่าวัดหัวเนาะ เข้าก็วัดหัว ออกก็วัดหัว คล้ายๆ กับศีรษะหรือหัวของข้าพเจ้านี่เป๋นก๋อง สวรรคตแล้วไปเกิดในเมืองมรก คงไปโหดร้ายต่อพญายม เมื่อพญายมทนทานความโหดร้ายของพระเจ้าปิงคะระบ่ไหว ก็ต้องส่งมาปิ๊กมาเบียดเบียนหมู่เฮาแถมต่อไป ข้าพเจ้ากั๋วพระเจ้าปิงคะระจะปิ๊กมาเกิดใหม่ จึงร้องร่ำไห้ ผลของก๋านแสดง บางคนแสดงได้ดีมาก มีค่าจ้างและรางวัลสูง สามารถสร้างบ้านแป๋งเมืองผู้ใหญ่ อยู่ใหญ่โตกว้างขวาง มีรถยนต์เรือยนต์ใจ๊ มีอาหารดีๆ หรูหรา มีเครื่องนุ่งห่มดีๆ ซึ่งถือกั๋นว่ามีความ มีความสุขมาก แต่บางคนแสดงกั๋วกับขาดทุน ต้องขายสมบัติ ขายบ้านขายของ ขายบ้านขายจอง เป๋นหนี้เป๋นสินรุงรัง ผู้กำกับก๋านแสดงก็คือผู้ก๋ำหนดหน้าตี้ว่าใผจะแสดงเป๋นตั๋วอะหยัง ก็คือก๋านกระทำของตั๋วเฮาเอง ตั๋วตนนั่นเอง ทำกรรมอย่างใดไว้ กรรมนั้นก็บังคับหื้อแสดงเป๋นตั๋วนั้น แม้จะต้องแสดงเป๋นตั๋วดีๆ แต่กรรมก๋านกระทำบ่ดี ก็กะแสดงเป๋นตั๋วดีๆ บ่ได้ กลับต้องแสดงเป๋นตั๋วเสียๆ เช่น ตั๋วโกง ตั๋วผู้ร้าย ตั๋วหลอกลวง เป๋นเหตุก่อหื้อเกิดความกลัว ความเกลียดชังแก่ผู้ดู คือคนทั่วๆ ไป ละครต่างๆ ก่อนจะแสดงก็ยังมีก๋านซักซ้อมเอาไว้ก่อนว่าใผจะเป๋นตั๋วอะหยัง จะต้องแสดงอย่างใด ส่วนละครชีวิตบ่มีก๋านซ้อม บ่ฮู้ว่าตั๋วจะแสดงเป๋นตั๋วอะหยังพ่อง แสดงเมื่อใด แสดงอย่างใด จริงอยู่บ่มีใผฮู้ ตั้งแต่เกิดมาไปจ๋นเถิงต๋าย ชีวิตเฮาจะเป๋นอย่างใด จะมีหรือจ๋น จะสุขหรือตุ๊กข์ จะสงบหรือวุ่นวาย ต้องแสดงแต่กรรม คือก๋านกระทำของตนเป๋นสำคัญ ถ้าทำดีอยู่ตลอดไปก็จะเป๋นละครตั๋วดีเรื่อยๆ ถ้าเผลอตั๋วขาดสติไปทำความชั่วเข้า เถิงแม้บ่อยากจะแสดงเป๋นตั๋วเสียก็ต้องเป๋น อาจจะต้องเป๋นตั๋วเสีย เช่น เป๋นคนเสียจื้อเสียง เพราะกรรมของตนเป๋นผู้กำกับก๋านแสดง บังคับหื้อเป๋นเช่นนี้ ซึ่งบ่มีตางจะหลีกเลี่ยง ละครต่างๆ นั้นเป๋นตั๋วละครกั๋นแล แต่ในเวลาแสดง สุดแต่จะสมมุติหื้อเป๋นตั๋วอะหยังก็ต้องเป๋นตั๋วนั้นไปจ๋นกว่าจะเลิกแสดง หรือจ๋นกว่าจะถูกสมมุติหื้อเป๋นตั๋วอื่นต่อไป แต่ว่าเมื่อเลิกแสดงแล้วจะเป๋นตั๋วนั้นอยู่แถมบ่ได้ เช่น สมมุติเป๋นพระเอก นางเอก ผู้ร้าย ก็เป๋นกั๋นได้แต่ในเวลาแสดง เมื่อเลิกแสดงลงไปแล้ว ก็เลิกเป๋นพระเอก นางเอก ผู้ร้าย จะเป๋นพระเอกแถม นางเอกแถม เป๋นป้อเป๋นแม่ของนางเอกก็อาจบ่ยอม จะเป๋นผู้ร้าย จะเป๋นตำรวจก็คงบ่ยอม และตั๋วเจ้าก็คงบ่อยากจะเป๋นตวย ละครชีวิตก็คล้ายกับถูกกรรมบังคับหื้อเป๋นตั๋วนั้นตั๋วนี้ เช่น เป๋นบุตรธิดา เป๋นสามีภรรยา เป๋นป้อเป๋นแม่ เป๋นครูบาและอาจ๋ารย์และศิษย์ เป๋นนายและคนรับใช้ ก็เป๋นกั๋นแต่ยังมีชีวิตอยู่ในโลกนี้ เมื่อต๋ายแล้วไปเกิดแถมก็เปลี่ยนแปลงไปใหม่ สุดแต่กรรมจะนำไปหื้อเป๋นตั๋วนั้นตั๋วนี้ เว้นแต่บางเตื้อกรรมอาจจะบังคับหื้อกลับมาเป๋นตั๋วเดิมไปแถมก็มี ก็เหมือนละครต่างๆ ตี้ออกแสดงลง ก็ออกโรงแสดงใหม่ คนตี้เกยได้รับสมมุติหื้อเป๋นตั๋วอะหยัง อาจจะได้รับสมมุติหื้อเป๋นตั๋วเดิมก็ได้ ละครต่างๆ เป๋นผู้แสดงหื้อรับสมมุติเป๋นตั๋วอะหยัง ก็ต้องแสดงหื้อสมหน้าตี้ตี้ได้รับ ถ้าแสดงบ่สมก็ถูกติว่าแสดงบ่ดี แสดงบ่จ้าง แสดงยังใจ๊บ่ได้ และถ้ายังแสดงได้เหมาะสม ก็รับชมเชยแสดงได้ดี แสดงเป๋น แสดงใจ๊ได้ ละครชีวิตก็คล้ายกั๋น เกิดมาเป๋นอะหยัง เช่น เป๋นป้อเป๋นแม่ สามีภรรยา ครูบาอาจ๋ารย์ นายกับคนรับใจ๊ ญาติมิตร ก็ต้องเป๋นบุตรตี้ดี บิดาตี้ดี อาจ๋ารย์ตี้ดี ศิษย์ตี้ดี นายตี้ดี คนฮับใจ๊ตี้ดี ญาติมิตรตี้ดี จึงจะได้รับก๋านยกย่อง แสดงละครชีวิต แสดงดี แสดงใจ๊ได้ ละครต่างๆ แสดงเพียงคนเดียวบ่ได้ ต้องแสดงกั๋นหลายคน ละครชีวิตก็เจ้นกั๋น ชีวิตจะอยู่โดดเดี่ยว ไม่เกี่ยวข้องกับคนอื่นบ่ได้ เมื่อแรกเกิดก็อาศัยป้อแม่ ต่อมาอาศัยญาติมิตร ครูบาอาจ๋ารย์เป๋นต้น เป๋นอันว่าชีวิตนึ่งๆ นั้นจะต้องอาศัยชีวิตคนอื่นๆ หลายชีวิต แต่ละชีวิตก็ต้องอาศัยซึ่งกั๋นและกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้า ทรงอาศัยพระสาวกจ้วยประกาศพระศาสนา จึงได้เผยแผ่มาจ๋นทุกวันนี้ มีกำกลอนสอนใจ๋เอาไว้ แต่งโดยท่านเจ้าคุณศาสนโสภณ จัตตสารเถระว่า อันบ้านเรือนใหญ่โตระโหฐาน มีเสาธารหลายต้นจึงทนไหว เกิดเป็นคนอยู่เดียวก็เปลี่ยวใจ ต้องมีพวกพ้องไว้อาศัยกันนะ ในการแสดงละครชีวิตนั้น ถ้าผู้แสดงทุกคนหรือส่วนมากที่สุดได้รับหน้าที่อะหยังแล้วก็พยายามแสดงหน้าที่นั้นหื้อดี ก็จะเป๋นละครตี้น่าดูน่าชม เป๋นความสบายใจ๋ของผู้แสดงและของผู้ดู เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย หน้าที่บุตรธิดาก็เลี้ยงดูป้อแม่ ทำงานหื้อป้อหื้อแม่ ดำรงวงศ์สกุล ฮักษามรดก ทำความดีเพื่อป้อแม่ผู้ล่วงลับ หน้าที่สามีก็ยกย่องภรรยา บ่ดูหมิ่นภรรยา ซื่อสัตย์ต่อภรรยา มอบความเป๋นใหญ่หื้อภรรยา หื้อเครื่องประดับ หน้าที่ภรรยาก็จัดงานบ้านหื้อเรียบร้อย รับรองแขกดี ซื่อสัตย์ต่อสามี ฮักษาทรัพย์ดี ขยันก๋านทำงานทั้งปวง หน้าที่ป้อแม่ห้ามบุตรบ่หื้อทำชั่ว แนะนำบุตรหื้อตั้งอยู่ในความดี หื้อบุตรได้ศึกษาในสรรพวิชา หาคู่ครองตี้สมควรหื้อ มอบทรัพย์มรดกหื้อ หน้าที่ศิษย์ก็รับรองครูบาอาจ๋ารย์ด้วยความเคารพ คอยรับใช้อาจ๋ารย์ เจื้อฟังอาจ๋ารย์ บำรุงอาจ๋ารย์ เฮียนวิชาโดยเคารพ หน้าที่อาจ๋ารย์ก็คือแนะนำดี หื้อเฮียนดี สอนวิชาแจ่มแจ้ง ยกย่องศิษย์ ป้องกั๋นศิษย์ หน้าที่ญาติมิตรและคนคุ้นเคย เผื่อแผ่ซึ่งกั๋นและกั๋น อู้จ๋าหวาน อ่อนหวานสมานมิตร ทำตนหื้อเป๋นประโยชน์แก่กั๋น เสมอต้นเสมอปลายต่อกั๋น ซื่อสัตย์ต่อกั๋น ฮักษามิตรผู้เผลอสติ หน้าที่มิตร ฮักษาทรัพย์ของมิตรผู้เผลอสติ เมื่อมิตรมีภัยก็เปิ้งกั๋นได้ บ่ละทิ้งมิตรในยามวิบัติ นับถือตลอดเถิงวงมิตรของกั๋นและกั๋น อันนี้หน้าที่ย่อๆ ซึ่งหน้าที่เหล่านี้ญาติโยม ถ้าผู้ใดทำได้หรือทำได้อย่างบกๆ พร่องๆ ครึ่งๆ กลางๆ ก็ถือว่าผู้แสดงละครไม่เหมาะสมกับหน้าที่ที่ได้รับ ต้องถูกติเตียน แสดงว่าไม่เป็น แสดงไม่ดี และบ่ได้รับผลตอบแทนตามความต้องการ เช่น เป๋นผู้กำกับละครต่างๆ บ่เป๋น บ่ดี ก็จะบ่ได้รับค่าจ้างรางวัลความต้องการ ฉะนั้น แถมอย่างนึ่ง ละครชีวิตนั้น ชีวิตในบ้านมีความสำคัญต่อชีวิตนอกบ้าน เพราะทุกคนต้องกิ๋นอยู่หลับนอนตี้บ้านเป๋นประจ๋ำโดยมาก ทุกคนจึงต้องร่วมใจ๋กั๋นสร้างบ้านหื้อเป๋นสวรรค์ คือต่างทำหน้าตี้ของตนโดยสมบูรณ์ บ้านก็จะเป๋นสวรรค์ จื้อว่าได้กิ๋นอยู่หลับนอนในสวรรค์ ตรงกั๋นข้าม บกพร่องในหน้าตี้หรือบ่ทำเลย บ้านก็บ่เป๋นบ้าน ก็จะกลับเป๋นนรก จื้อว่ากิ๋นอยู่หลับนอนในนรก เป๋นอันว่าจะต้องพบแต่ความตุ๊กข์เสมอไป ก๋านตี้จะสร้างบ้านแป๋งเมืองเป๋นสวรรค์ก็ดี แก้ไขบ้านหื้อเป๋นนรก หื้อกลับเป๋นสวรรค์ก็ดี มันบ่ใจ้เป๋นหน้าตี้ของคนใดใผผู้นึ่ง โดยเฉพาะแต่เพียงคนเดียวจะต้องเพิ่งแก้ไข คนคนเดียวจะต้องเพิ่งแก้ไข เป๋นหน้าตี้ของทุกคนตี้อยู่บ้านจะต้องจ้วยกั๋นทั้งแก้ทั้งกั๋น เริ่มแก้ตี้ตนเองโดยบ่ต้องรอคนอื่น หรือรังเกียจคนอื่น เพราะเป๋นเรื่องตี้จะสร้างความสุขหื้อแก่ตนเอง จึงบ่ต้องรอใผ บ่ต้องรังเกียจใผ ฉากละครในชีวิตบ้านของเฮา ขณะนี้เป๋นฉากสวรรค์หรือฉากนรก ก็พึงพิจารณา หรือถูกต้องถ่องแท้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนตี้ท่านสาธุชนได้ยินได้ฟังนี้ เป๋นส่วนนึ่งตี้นำมาเสนอหื้อญาติโยมสาธุชนได้ฟัง แล้วก็จะได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ พินิจพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย หื้อถูกต้องถ่องแท้ โดยประการะทั้งปวง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ก็นำไปพินิจพิจารณา หื้อถูกต้องมากกว่าถูกใจ๋ เกิดขึ้น ตั้งอยู่แล้วก็แปรปรวนในที่สุด ถือว่าเฮาต้านตังหลายได้ทำหน้าตี้ของตนของตั๋วมาเป๋นลำดับ อาตมาภาพก็ก่อนตี้จะเปิดสายหน้าไมค์ก็ได้ดำเนินรายก๋านธรรมะมาพอสมควรแก่เวลา ก็ขอประชาสัมพันธ์ข่าวสารงานบุญของวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ซึ่งก็จะมีงานทำบุญอายุวัฒนมงคล ตลอดจ๋นตอดผ้าป่าตี้วัดจ๊างก๊ำในวันตี้ 31 สิงหาตี้จะเถิงนี้ ซึ่งก็เป๋นงานตี้ทำมาทุกๆ ปี๋ เป๋นปี๋ตี้ 12 แล้ว ทุกๆ ปี๋ก็มีก๋านไหว้สาอาราธนาครูบาอาจ๋ารย์ พระเถรานุเถระ จั๊นครูบาอาจ๋ารย์ จั๊นกัลยาณมิตร และคนตี้ไปมาหาสู่ซึ่งกั๋นและกั๋น ประมาณ 65 รูป เถิงพระเจ้าพระสงฆ์จ๋ำเริญพระพุทธมนต์ เริ่มพิธีก๋านก็วันตี้ 31 เวลา 9 โมง 9 นาที ไหว้สาอาราธนาครูบาอาจ๋ารย์อายุ 80 ปี๋ขึ้นไป จ๋ำนวนเก้ารูป มาจ๋ำเริญพระพุทธมนต์ สืบโหราจาต๋า เพื่อความเป๋นสิริมงคล ก๋านสืบจะต๋าอาตมาภาพนี้เว้นปี๋ ทำ 55 57 59 เนี่ย ถ้าทำมาทุกครั้งนู่นมาวนเวียนมา ลงท้ายด้วยเลข 1 เลข 3 เลข 5 เลข 7 เลข 9 เนี่ย อันนี้ทำทุกๆ ปี๋เว้นปี๋ ถ้ามีโอกาสจังหวะได้รับก๋านแต่งตั้งเสนอตั้งเป๋นนั้นเป๋นนี้ ก็ทำกั๋นต่อเนื่อง แต่ทั้งนี้ทั้งนั้นก็ถือว่าได้ทำมาเป๋นระยะระยะต๋ามตี้มีความสามารถจะทำได้ และว่าเวลา 12 นาฬิกา 30 นาที หรือเที่ยงครึ่ง ก็ไหว้สาครูบาอาจ๋ารย์มาจ๋ำเริญพระพุทธมนต์ ก่อนพิธีเจริญพระพุทธมนต์ ก็ไหว้สาอาราธนาท่านพระครูอาทรวิสุทธิคุณ ครูบาบุญตัน เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตอง มาเป๋นองค์เตสน์ธรรมบรรยายภาคพิเศษ เที่ยงครึ่งเป๋นต้นไป เถิงประมาณชั่วโมงนึ่งอะ ประมาณชั่วโมงนึ่ง ช่วงเจ๊าก็ไหว้พระสมาทานศีลเรียบร้อย ภาคบ่ายก็ท่านพระครูบาอาจ๋ารย์ตี้เป๋นพระเถระพระธรรมกถึกเดินทางมาเถิง เฮาก็จะมีก๋านจุดธูปเตียนปู๋จาเตียนส่องธรรม เปิดกรวยถวายพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระพันปีหลวง ในรัชกาลตี้ 10 ของหมู่เฮา ต่อหน้าพระบรมฉายาลักษณ์ เสร็จแล้วก็จุดธูปเตียนปู๋จาธรรม จุดเตียนปู๋จาธรรม องค์เตสน์ขึ้นธรรมาสน์ ก็อาราธนาธรรม โดยท่านพระครูอาทรวิสุทธิคุณ เจ้าอาวาสวัดหนองตอง เจ้าคณะอำเภอหางดง เป๋นองค์เตสน์ เสร็จจากเตสน์แล้วก็ถวายปัจจัยปู๋จากัณฑ์เทศน์เรียบร้อย ไหว้สาครูบาอาจ๋ารย์นั่งอาสน์สงฆ์ ประจ๋ำอาสน์สงฆ์เรียบร้อย มัคคนายกาจ๋ารย์ก็จะได้อาราธนาพระปริตร พระเจ้าพระสงฆ์ทั้งนี้ทั้งนั้น ตี้นิมนต์มาจ๋ำเริญพระพุทธมนต์ จ๋ำนวน 59 หรือ 64 รูป จ๋ำเริญพระพุทธมนต์ แล้วก็ยื่นโยงองค์การสัมมาครัวตาน แล้วก็ถวายไทยทาน พระเจ้าพระสงฆ์ทั้งนั้น มีก๋านอนุโมทนานะ ประธานสงฆ์กล่าวสัมโมชนียคาถา เป๋นตี้เสร็จสรรพเรียบร้อย แล้วก็จะได้หยาดน้ำเมียดหมายตาน เป๋นอันเสร็จพิธี ซึ่งก็พิธีดังนี้ งานนี้ก็จะมีลิเกเนาะ ลิเกของคณะนึ่งในอำเภอป่าซางมาแสดงประกอบงานหื้อเป๋นตี้ม่วนงันสันเล้า ญาติโยมสาธุชนตี้มีโอกาสร่วมทำบุญโตย ตี้ตังบ้าน ก็บ้านต้าโจกเนาะ ร้องทานต้าโจกนี่ก็ไปทำบุญได้ตี้บ้านแม่หลวงปันเนาะ บ้านแม่หลวงปันต้าโจก ตางสายบ้านโฮ่งนี่ก็ทำตี้แม่หลวง แม่อันสายทองธัญญาแก้วก็ได้เนาะ ตางนี้ตางนั้นน่ะ ก็แล้วแต่โอกาสจังหวะเวลา วันนี้ก็มีศรัทธาญาติโยมเดินทางมาจากอำเภอฝาง แม่จงดีและคุณป้อหมออินทรเนาะ เปิ้นเดินทางมาจากจังหวัด อำเภอฝางเนาะ พร้อมทั้งลูกเต้าเหล่าหลานเปิ้นมากั๋นหลายคนหลายคนเนาะ แต่ก่อนตี้คณะป้อหมอ อินทร์จะเดินทางมาถึงก็หมายมีคุณอนันต์ วงศ์ศรีใส อุไรวรรณ วงศ์ศรีใส เด็กชายบุตรภูรี วงศ์ศรีใส แม่บุญหลง กันตี บ้านหลวย อำเภอเมืองละปูน ร่วมทำบุญเป๋นเจ้าภาพตี้ดินจ๋ำนวน 4 ตารางเมตร จ๋ำนวน 800 บาท ก็ขออนุโมทนา ถัดนั้นมาก็หมายมี น.ส. สุพรรณี จันทร์รอดเนาะ 42 บ้านหลวย ร่วมทำบุญก้าน้ำก้าไฟวัดจ๊างก๊ำ 2,000 บาท ถัดนั้นมาหมายมีคณะญาติโยมกัลยาณมิตร ร่วมปู๋จากัณฑ์เตสน์ 200 บาท คุณโกวิท นายโกวิท นางซอเนาะ พรหมคำตัน น.ส. คุณกุริศรา พรหมคำตัน บ้านสีเตี้ยบนดอยหลังถ้ำ ร่วมทำบุญถวายตี้ดิน 1 ตารางเมตร 200 บาท อุทิศหาเจ้ากรรมนายเวร ขออนุโมทนา แม่บุญรัตน์ จันทร์รอด 42 ใต้วัดบ้านหลวย อำเภอเมืองละปูน ร่วมทำบุญ 2 ตารางเมตร 400 บาทตี้ดิน ถัดนั้นมาหมายมีนายสันติ จันทร์รอด วัดบ้านหลวย อำเภอเมืองละปูน ร่วมทำบุญตี้ดิน 1 ตารางเมตร 200 บาท ถัดนั้นมาคุณสะอาด คำไฝ 156 หนองเพิ่ง สารภี ร่วมทำบุญ 130 บาท ก็ขออนุโมทนา ครอบครัวนางนินชนก บุญยวัฒนากูล 72/1 เวียงยอง อำเภอเมืองละปูน ร่วมทำบุญเป๋นเจ้าภาพตี้ดิน 1 ตารางเมตร 200 บาท นางบุญชุม ชัยสิทธิ์ เวียงยอง เมืองละปูน ร่วมทำบุญตี้ดิน 1 ตารางเมตร 200 บาท น.ส. สโรชา จันทร์รอด น.ส. อำพันธ์ เสาตา บ้านหลวย อำเภอเมืองละปูน ร่วมทำบุญ 1 ตารางเมตร 200 บาท นางสาวสุพรรณี จันทร์รอด ร่วมทำบุญผ้าป่าจัดซื้อตี้ดินเพื่อน้องควาย อยู่บ้านหลวย หลังโฮงเฮียนประตู๋ลี้ อำเภอเมืองละปูน ร่วมทำบุญซื้อตี้ดินจ๋ำนวน 5,000 บาท ก็ขออนุโมทนากับอุบาสิกาสุพรรณี จันทร์รอด บ้านหลวย เมืองละปูน ร่วมทำบุญ 5,000 บาท ก็ขออนุโมทนา ป้อสุนทร แม่บัวคำ กิ่งสุคน บ้านดงหมะปินหวาน ร่วมทำบุญก้าน้ำก้าไฟวัดปากตางเจริญ ซึ่งผ่านมาตางโยมโกวิทเนาะ 50 บาท ได้ฮับไว้หื้อต้าน ผอ. แล้วเน่อ ป้อสุนทร แม่บัวคำ กิ่งสุคนเนาะ บ้านดงหมะปินหวาน ร่วมทำบุญถวายตี้ดิน 1 ตารางเมตร 200 บาท ก็ขออนุโมทนา ถัดนั้นมาหมายมีป้อจำนง แม่มาลา คำปวน วีรวัฒน์ คำวิลา ถวายตี้ดิน 1 ตารางเมตร 200 บาท บ้านเวียงหนองล่องเนาะ อุทิศหาเจ้ากรรมนายเวร ได้ฮับไว้เป๋นตี้เรียบร้อย ถัดนั้นมาหมายมีแม่นวล ปันอินเนาะ บ้านล้อง หนองหอย 103/1 หมู่ 2 ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูน ร่วมทำบุญเป๋นเจ้าภาพตี้ดิน ซึ่งเปิ้นก็โทรศัพท์มาอยู่เป๋นประจ๋ำเนาะ ก็ขออนุโมทนาเน่อ ร่วมทำบุญเป๋นเจ้าภาพตี้ดิน 300 บาท ก็ขออนุโมทนาเน่อ โยมแม่นวลเปิ้นก็เดินทางมา โคะคะนะโม เปิ้นก็ยังมาอยู่เนาะ ขออนุโมทนาโยมแม่ไว้ ณ ตี้นี่เน่อ วันตี้ 31 ก็ครบรอบ 100 วันป๋ายของป้อหนานเนาะ ก็ขออนุโมทนาตวย แม่ดวงพร กาบวัน 93 บ้านล้อง หมู่ 2 ป่าซาง ร่วมทำบุญถวายน้ำอุทิศหาเจ้ากรรมนายเวร เปิ้นเอาน้ำมาหลายแพ็คเนาะ ร่วมทำบุญปัจจัยแถม 100 บาท ก็ขออนุโมทนา แม่สุพรรณา อิมัง บ้านปากล้อง น้ำดิบ อำเภอป่าซาง ร่วมทำบุญวันคล้ายวันเกิดอาตมาภาพก็ 200 บาท หรือเอาเป๋นตี้ดินเนาะ ก็ขออนุโมทนากับโยมแม่สุพรรณาเน่อ ตี้ได้ฝากต้านพันโลงมาเนาะ พันโลงมาก็ขออนุโมทนา ถัดนั้นมาก็หมายมีป้อหมออินทร์ แม่จงดี ธนิกา ธนากร เชื้อกันทาเนาะ ร่วมทำบุญ งานทำบุญอายุวัฒนมงคลและซื้อตี้ดิน เปิ้นอยู่บ้านสันทราย สันทรายดอนน้อยเนาะ ฝาง ร่วมทำบุญกับวัดจ๊างก๊ำ จ๋ำนวน 1,500 บาทเนาะ 1,500 บาท อันนี้เปิ้นก็ แฟนพันธุ์แท้เดินทางมาจากอำเภอฝาง มาฮับลูกสาว ซึ่งเดินทางมาจากอังกฤษเนาะ มาร่วมกิ๋นร่วมตาน แล้วก็เดินทางไป เปิ้นก็ถือว่าเป๋นกัลยาณมิตรตี้ไปมาหาสู่กั๋น ตังคลื่น 91 96 เปิ้นก็ฟังกั๋นอยู่เป๋นประจ๋ำ ก็ขออนุโมทนาเน่อ ในก๋านตี้ร่วมกิ๋นร่วมตานกั๋นด้วยมาตลอด และตี้มีเจ้าภาพเจ้าศรัทธาตี้เปิ้นร่วมกิ๋นร่วมตานกั๋น ซึ่งก็ได้แจ้งความประสงค์จ๋ำนงหมายมาตางเฟซตางไลน์ก็มี เจ้าภาพสังฆทานหมายมี ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า นึ่งสัง 1,000 บาท ตี้ดิน 5 ตารางเมตร 1,000 บาท แม่จัน จันชัย บ้านต้นแหนน้อย สันป่าตอง นึ่งสัง 1,000 บาท คุณผ่องศรี พงษ์ปัญญา บ้านเหล่ามุ่น เวียงหนองล่อง ร่วมทำบุญ นึ่งสัง 1,000 บาท คุณเย็น บ้านเหล่ามุ่น เวียงหนองล่อง นึ่งสัง 1,000 บาท แม่แตงอ่อน ชมพูเทพ บ้านหนองสมณะ นครเจดีย์ นึ่งสัง 1,000 บาท คุณน้ำเพชร ทรเทพ บ้านหลังม่อน ดอยหล่อ นึ่งสัง 1,000 บาท คุณรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น 1 ตารางเมตร 200 บาท อรพิน กองน้อย โป่งหนอง 5 ตารางเมตร 1,000 บาท แม่หลวงสายฝน จันทร์คุณะ หนองผาขาว 1 ตารางเมตร 200 บาท แม่บุญนำ บุญเปื้อง แม่สะเมิง แม่ขาน แม่สาบ ร่วมทำบุญตี้ดิน 500 บาท สังฆทาน 500 บาท ก็ขออนุโมทนา คุณพรธนา วิเศษคุณ 30 หมู่ 10 บ้านแม่ปาน บ้านแม่ปาน ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ร่วมทำบุญ 500 บาท แม่สุแก้ว สอนศรีนุสรณ์ บ้านศรีลาภรณ์ บ้านโฮ่ง 1 ตารางเมตร 200 บาท นายวิสัน นางแสงดาว นายเทิดพงษ์ งานนันชัยเนาะ แม่ตื่นลี้ 500 บาท อันนี้เต้าตี้ได้ฮับไว้เนาะ นอกนั้นเปิ้นก็จะทยอยประกาศกั๋นมา สำหรับญาติโยมสาธุชนมีกุศลเจตนา ใค่กิ๋นใค่ตานร่วมกั๋นได้ต๋ามเจตนา วันตี้ 31 สิงหา ท่านตี้เกิดปี๋มะโรงทุกท่าน มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ต๋ามเจตนา ก็ถือว่าบางคนบางท่านก็ได้ยินพ่อง บ่ได้ยินพ่อง บางคนก็ได้ฟัง บางคนก็บ่ได้ฟัง หลายคนหลายท่านก็ถือว่าจะได้ประกาศอนุโมทนา บางคนบางท่านเปิ้นรายจื้อมันอยู่หลายตี้หลายตาง พอดีกะกี้อาตมาภาพเอาไปไล่แจกซอง วิ่งเข้าสถานีเกือบบ่ตัน เปิ้นเปิดเพลงล่วงหน้าจัดนัก แต่ทั้งนี้ทั้งนั้นก็จะได้ทยอยประกาศไปเรื่อยๆ ถือว่ารายการวิทยุก็อาจจะมาถ่ายทอดนะ แล้วแต่ ผอ. จะอนุโมทนา ทั้งนี้ทั้งนั้นเจเจก็โทรศัพท์มาถามว่า ท่านพระครูเปิ้นอนุญาตหรือยัง ทำนองนี้ก็ถือว่าถ้าเปิ้นบ่มีอย่างใดอย่างนึ่ง ถ้ามันบ่ยุ่งยากก็คงจะได้มาถ่ายทอดเกิ่งวันของวันตี้ 31 เนาะ ญาติโยมสาธุชน เป๋นวันเสาร์ ทั้งนี้ทั้งนั้นก็ถือว่าเฮามาจ้วยกั๋นคนละเล็กคนละน้อย บ่ว่าจะเป๋นงานอาตมา บ่ว่าจะเป๋นงานคนอื่น ครูบาอาจ๋ารย์ทุกรูปเปิ้นก็มีก๋านมีงาน เปิ้นก็ร่วมทำบุญกั๋นอยู่แล้ว ทั้งนี้ทั้งนั้นก็ถือว่าเฮาจ้วยกั๋น เต้าตี้เฮาจ้วยกั๋นได้ อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ซึ่งอาตมาภาพได้ฮับหนังสือจากเจ้าของตี้ดิน เปิ้นแจ้งว่าจะต้องหื้อเฮาเนี่ยจ่ายในวันตี้ 30 กันยาเดือนหน้า จ๋ำนวนตี้ดินจ๋ำนวน 4 ไร่ 2 งาน 35 ตารางวา เป๋นเงินจ๋ำนวน 1,400,000 บาท นะ 1,400,000 บาท ซึ่งก็ได้จ่ายมัดจ๋ำไปแล้ว 40,000 ทั้งนี้ทั้งนั้นก็ด้วยความตี้ว่ารับผิดชอบก็จ๋ำเป๋นจะต้องรวบรวมปัจจัยในก๋านตอดผ้าป่าครั้งตี้ 1 ก็ได้วันตี้ 13 เมษา 100,000 ป๋า 100,000 กว่าบาท 130,000 140,000 เนี่ยนะ ครั้งตี้ 2 ก็คือก๋านทำบุญหล่อเตียน อันนี้ก็ได้มาแถมละ 100,000 กว่าบาทเนาะ 100,000 กว่าบาทรวบรวมกั๋นมา ได้รวบรวมต๊อบๆ แต๊บๆ จ๊อบๆ แจ๊บๆ ก็เกือบจะ 400,000 แล้วญาติโยม 300,000 ป๋ายเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นสิ่งตี้ได้จากญาติโยมคนละเล็กคนละน้อยนะ ยังแถม 1 ล้านนะ 1 ล้านถ้วนๆ ซึ่งก็ถือว่าเป๋นงานตี้หนักพอสมควร ถ้าเฮาคิดว่าหนักมันก็หนัก ถ้าเฮาคิดว่ามันเบามันก็เบา แต่สายธารแห่งศรัทธา ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดีเนาะ ผู้มีศรัทธาในทิศทั้งสี่ ก็คงบ่ละบ่ลืมซึ่งกั๋นและกั๋น ป๋ายปี๋นี้ วันตี้ 27 28 29 30 31 ก็จะมีก๋านปฏิบัติธรรมเข้ากรรมพิเศษ ณ ลานหน้าวัดของวัดจ๊างก๊ำนี่แหละ จะตอดผ้าป่าครั้งตี้ 3 ครั้งตี้ 3 ก็คือวันตี้ 31 เดือนธันวาเนาะ 31 ธันวา หรือ 1 มกรานั่นแหละ ซึ่งวัน 1 มกราเนาะ ถือว่าเป๋นงานทำบุญตอดผ้าป่าพิเศษ เพราะจะต้องรวบรวมปัจจัย ปัจจัยตี้จะต้องเอาไปจ่ายเปิ้นเดือนหน้านี่ก็ต้องหยิบยืมจากญาติโยมตี้เปิ้นมีฐานะพอสมควร ศรัทธาตางกรุงเทพฯ เปิ้นก็จะต้องจ้วยสี่หกคนนะ ขอเปิ้นจ้วยหกคน 1 ล้านนี่เนาะ ขอเปิ้นจ้วยหกคน สิ้นเดือนสิ้นปี๋เนี่ย เฮาต้องหาใจ๊เปิ้น เพราะฉะนั้นโดยอาศัยว่าเป๋นคนตี้ทำจริง เป๋นคนตี้ทำจัง เป๋นคนตี้ทำแต๊ แล้วก็บวกกับความดีตี้สร้างมา สาธุชนก็ร่วมกั๋นอนุโมทนา มันตึงสำเร็จ สิ่งดีตี้พระพุทธเจ้าตรัสไว้ สิ่งนั้นก็คงจะเป๋นตบะเตจะ พละวะปัจจัย อุปนิสัยนำส่งคุ้มครองปกป้อง ถ้าเฮาบ่คิดจะทำดี ใผก็ตึงบ่สามารถตี้จะจ้วยเฮาได้ คุณงามความดีนั้นมัน ความดีตี้ควรคงอะ คือความตรงต่อเวลา ความดีตี้เกินค่าคือจรรยาสุภาพชน เฮาเป๋นเจ้าอาวาส เฮาก็ต้องรับผิดชอบต่อเจ้าอาวาส หน้าตี้ของเจ้าอาวาสเฮามี เฮาก็ทำไปได้เต้าตี้เฮาทำได้ สาธุชนก็มีหน้าตี้สนับสนุน เปิ้นว่ามี 100 จ่าย 100 หมด 10 มี 100 จ่าย 10 เหลือหลาย มี 100 จ่าย 1,000 วอดวาย ฮู้ใจ๊ฮู้จ่ายสบายสบาย ปัจจุบันวันนี้พระพุทธศาสนามีภัยรอบด้าน แต่ถ้าเฮาจ้วยกั๋นฮักษาวัด ฮักษาวา ฮักษาอาวาส ฮักษาสำนักสงฆ์ ตี้พักสงฆ์แต่ละตี้แต่ละตี้หื้อดี ท่านรัฐมนตรีว่าการกระทรวงวัฒนธรรมท่านใหม่ ตี้เปิ้นดำรงต๋ำแหน่งปัจจุบันนี้ มีนโยบายเป้าหมายข้อตี้ 8 ตี้ 9 ตี้ 10 ว่าให้วัดทุกวัดสร้างเป๋นสถานตี้ศึกษาเล่าเรียน หรือแหล่งเรียนรู้นะ อาตมาภาพก็จะชูงานเรื่องงัว เรื่องควาย เรื่องสถานตี้ พระญาติโยมได้เป๋นกรณีศึกษา เพราะฉะนั้นสิ่งเหล่านี้เริ่มต้นมันตึงลำบาก เหมือนเฮาจะหัดอ่านกอไก่ ขอไข่ กอกะ กอกาเนี่ย นับ 1 เถิง 100 นับ 1 เถิง 10 ท่องแม่สูตรคูณน่ะ 2 1 2 2 2 4 2 3 6 เนี่ย อ่านหนังสือ ตั๋วอักขระ การันต์ พยัญชนะน่ะ ตั๋วรอ ตั๋วชอ ตั๋วจอ ตั๋วฉอนี่นะ ต้องว่าหื้อชัด สมบูรณ์ สมชัย ชัยโยนะ ประเทศไทย ประชาชนน่ะ สมชาติ สมชายนี่ ต้องว่ามันชัดๆ เฮาก็ต้องหัด โรงเรียนน่ะ เรียบร้อย รุ่งเรือง รุ่งโรจน์นะ สิ่งเหล่าเนี้ยเปิ้นเน้นย้ำมา เพราะฉะนั้นวัดต้องช่วยวัด ถ้าวัด คนในวัดบ่ช่วยคนในวัดเป๋นอันดับแรก คนตังนอกเปิ้นจะไปช่วยได้จาใด ถ้าคนในวัดช่วยกั๋นแล้ว มันเกินวิสัย บ่ว่าวัดหลวง บ่ว่าวัดน้อย วัดไก๋ วัดใก้ วัดใหญ่ วัดน้อย วัดตุ๊กข์ วัดรวย ก็ต้องช่วยตั๋วเองเป๋นอันดับแรก พุทธเจ้าเปิ้นตรัสว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน โกหิ นาโถ ปโร สิยา ก็ใครอื่นเล่าจะช่วยเราได้ นอกจากตัวเราเป๋นอันดับแรก โทรเข้ามาได้เนอะ 0861875325 เจริญพร เจเจ ภาษาครับ เจเจเนาะ ครับ สัญญาณชัดเจนดีเด้อ ฝนตกก่อ ฝนตกครับ เสียงกำลอ อ้อย สุยๆ สัญญาณชัดเจนดีเด้อ โมทนาเนอะ คือกำลังใจ๋ตวยเด้อครับ โมทนา โมทนา วันตี้ วันศุกร์ก็ไปปะกั๋นเนาะ โมทนา ครับ ภาษาครับ พอสมควรโทรมาใหม่เนอะ 0861875325 อยู่จุดไหน โมงใด เป๋นจาใด โทรเข้ามาได้เนอะ กำลังใจ๋นึ่งศรัทธาของท่าน ช่วยกำลังใจ๋ได้นานๆ เจริญพรแม่แก้วอวดล่าง กราบไหว้สาเจ้า หลานนา แม่สบายดีเนาะ เจ้า สบายดี ฟัง ได้ยินเสียงวันตี้ 31 ก็ ใครอันกึ๊ด จะได้ไปรอบสอง ฟังชัดเจนนี่เนาะ เจ้า ฟังชัดเจน ฟังแม่รอแม่ 6 โมงไปนะ 6 โมงก็ฮับได้แล้ว แม่ แล้วก็แม่เรือนแสนต่อแล้วจะไปด้วยกั๋นก็ได้เน่อ แม่เรือนแสนต่อเนาะ ถ้าไปก็โทรมาเบอร์นี้เน่อ อ๋อ แม่แก้วอะไรเนี่ย แม่แก้วมาเหมารถแล้วเรียบร้อยแล้ว แม่เรือนแสนต่อ ถ้าจะไปก็ไปโทรหาแม่แก้วอวดล่างเนาะ เจ้า โทรหา เปิ้นมีเบอร์ เปิ้นมีเบอร์กั๋นแล้วก่ะ กำลังนี้ก็เจ้า โทรหาแม่แก้ว ถ้าจะไป ถ้าแม่เรือนแสนต่อจะไปก็มาตวยแม่แก้วอวดล่างเนาะ มันจะได้ขึ้นดอยอย่างที่ยังอะ อ๋อ เดือดมาละ กว่าได้ขึ้นดอย โมทนาแม่เน่อ เจ้า เจ้า เจริญพรเนาะ เจริญพรแม่ไลปราบเตจะ เจ้า กราบไหว้สาท่านมหาเจ้า แม่ไลปราบเตจะเนาะ สบายดี ชัดเจนดีเจ้า เข้าใจ๋ ฟังชัดเจน ฝนตกก่อตางปู๊นน่ะ เจ้า วันนี้บ่ตกเจ้า แต่ว่าตกกะ แต่ว่าวันนี้บ่ตก แต่ว่าตกมากขนาดอะ เหมือนกั๋นตางเพก็ตั้งแต่ 3 โมง 4 โมงตะวานะ เออ วันนี้แย้งเหรอ วันนี้ดัก วันนี้ดักวิทย์อะ วันนี้ดักวิทย์ มันสุย สุย สุยนี่หามีก่ะ สุย สุยบ่ได้ มันบ่แฮง ยังก็ไง มันตกสุย สุยนี่ก็ตกอยู่ เออ มันสุย สุยนี่มีก่ะ มันหมอกหัวจุ่มนี่นะ เหมยจ้างก่ะ มันตก มันหมอกหัวสุย สุย สุยเนี่ย โมทนาแม่เน่อ โมทนาแม่ไลเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ จะไปเน่อ 31 นี่นะ เจริญพร เจ้า ไปร่วมบุญโดย เจ้า เจ้า โมทนา เจ้า ไหว้สาเจ้า เจริญพรแม่บุญปัน ไหว้สาเจ้า แม่บุญปัน สบเตี๊ยะ ฟังอยู่เน่อ ฝนตกได้ตะเกียตางปู๊นน่ะ ตกน้อยเดียวเจ้า กี้ผ่านแวบไปตางปู๊น ไปบ้านนั้นต้าโจก ตกสุยๆ มันตกนะเจ้า นั่นเนาะ วันตี้ 31 มาเนาะ เจ้า ไปเจ้า เจ้า โมทนา เจ้า ไหว้สาเจ้า แม่บุญปัน สบเตี๊ยะ เจริญพรแม่น้อยสุขสบาย ไหว้สาเจ้า แม่น้อยสุขสบาย เน่อ ชัดเจน ฟังได้กี่โมงแม่ ฟังตั้งแต่ท่านออกนั่นแหละ เออ 6 โมงเกิ่งก็ฮับได้ละ เจ้า ได้เจ้า พอก้านบ่อู้หยังนะ เน็ตๆ เจ้าก็เลยว่า เออ มันถ้าจะบ่ออกเลยก้าอีกอะ ออกเจ้า มันจะหยุดแต่ต๋อนตี้เปิ้นตัดข่าวนั่นน่ะเจ้า เดี๋ยวนี้ต่อแล้วเนาะ เจ้า มีแล้วเจ้า เจ้า เจ้า ถ้าต๋อนนี้แม่จะโทรมาหาท่านเองไปว่ะ เจ้า โมทนากับแม่น้อยเน่อ เจ้า เอา เจริญ ไหว้สาเน่อเจ้า เจริญพร แม่น้อยบ้านดอน โทรเข้ามาใหม่นะแม่น้อย โทรเข้ามาใหม่ 0861875325 ป้อบุญตัน ป่าไร่ก็บ่ได้ฮับเนาะ สายตกไป แม่เรือนแสนต๋อ โทรหาแม่แก้วเน่อ แม่ศรีพันธ์บ้านโฮ่งหลวง เจ้า ฟังเข้าใจ๋ดีนะท่านมหา แม่ ก๋ำลังใจ๋เน่อ เหมือนกั๋นเนาะ เจ้า เปิ้นอู้หยังก็เข้าใจ๋ดี เออ กิ๋นข้าวแลงแล้วก่ะ เจ้า กิ๋นแล้วเจ้า ฝนบ้านโฮ่งตกก่อวะเนี่ย เออ บ้านโฮ่งอ่อนน้อยๆ แต่ว่ามันแรงตกเยอะเกิน เห็ดออกจุ่มๆ เนาะ เจ้า เห็ดออก ซื้อเห็ดมา มาอบมากับน้ำพริก โมทนาโยมแม่ศรีพันธ์ เจ้า ฟังตลอด ให้กำลังใจ๋เน่อเจ้า เจริญพรเนาะ ป้อบุญตันป่าไร่ เจริญพร เจริญพร โอ้ ป้อบุญธรรม เสียงก้อยเฮ้ย เสียงมันซ้ำ ได้ยินละ ได้ยินละ ฝนตกก่อวะเนี่ย โอ้ ว่าตางเพศบ่มีเฮ้ย มีน้อยๆ มาหัวเจ๊าอะ ได้บรรยากาศนี่ก่ะ วันตี้ 31 เอามาตวยเหรอ ว่าวันตี้ 31 เอาฝนมาตวยเน่อ โมทนา อ้าว ป้อบุญธรรมโป่งหนองเนาะ เจริญปอน 0861875325 แม่เพ็ญท่าช้าง โอ้ เจริญปอน ไหว้สาครับท่านมหา อ๋อ ป้อ นี่เนาะ โยมโควิด โยมโควิดเนาะ ลุกวัดธาตุมาแล้วมาโดนฝน ฝนห้ำกว่าเจ้า ฝนอ้อยนะครับ แล้วก็เป๋นหวัดเลยเสียง เจ้า เจ้า มัน ลุกวัดมาถึงบ้านเจอฝนอ้อยใส่หัวเลย ติดหวัดเลย ฮักษาสุขภาพเน่อ ครับ เป๋นก๋ำลังใจ๋หื้อท่านนะครับ ครับ โมทนา แปลกๆ ครับ เลยจำยังบ่ได้ครับ วันหน้าก็ เออ เสียงแปลกๆ เจ้ามาเสียงนี้เนาะ โดนฝนตอนจากวัดท่านกลับมาบ้านแล้วเลยติดหวัดละ อ้าว โมทนาเน่อ ครับ ไหว้สาครับ โยมโควิดหลังถ้ำ เจริญปอน ฮัลโหล ติดแล้วเน่อ 0861875325 โยมวิสาหกิจชุมชนแม่สุขเหนือ ติดแล้วเน่อ เอามาใหม่เนาะ 0861875325 เวลาจะหมดพอดีเน่อ แม่เพ็ญท่าช้าง เจ้า ไหว้สาเจ้า พระมหาประสิทธิ์เจ้า แม่เพ็ญ ฝนตก เจ้า ที่มันหลุดไปอะเนาะ เจ้า เอาสิ ฝนตกนะเจ้า ท่านมหาเจ้า เดี๋ยวก็ตกอยู่กะ เอามาเดี๋ยวนี้ อันหยุดละ เดี๋ยวกลับที่จ้ะ สัก 4 โมงมาเนี่ยเจ้า มันบ่ได้ตกอันนี้เนาะ มันมกอ่อยมกเนี่ยนะ อ่อยนะ ตางเพศก็เหมือนกั๋น เออ มันเป๋นน้ำเป๋นเนื้อเนี่ยเจ้า นั่นเนาะ เจ้า เจ้า ขอบคุณเด้อ พระสงฆ์เจ้า ตามพระจ่าฝากเน้นรักไว้เด้อ โมทนา เจ้า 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 ไหว้สาเจ้า เจ้า เจริญปอนแม่ขมูล เจ้า กราบไหว้สาเจ้า พระมหาเจ้า แม่ขมูลนี่เสียงเหมือนแม่หลวงสายฝนเนาะ ถ้ามีจื้อ ถ้ามีจื้อนี่จะตั๊กแม่หลวงสายฝนมันละ เจ้า ท่านมหาเจ้า เจ้า เดี๋ยวโยมแม่จะฝากท่านพระครูวิพัฒนวิกรมไปนะเจ้า โยมแม่บ่ได้ไปเจ้า เจ้า เปิ้นจะมาบรรยายธรรมก่ะ เจ้า วัดหนองยาวเจ้า เจ้า ได้ ท่านมหาสมชาติก็ได้เหรอ เจ้า ได้หลาย ได้แปดต๋น เปิ้นมานิมนต์เปิ้นมาแปดต๋น อ๋อ เจ้า โยมแม่หื้อก๋ำลังใจ๋ท่านเน่อเจ้า โมทนา กราบไหว้สาเจ้า แม่ขมูลห้างต่ำ แม่สายทองธัญญาแก้ว เอาละเน่อญาติโยม เหลือแถม 7 นาทีเนาะ เจริญปอน โยมลั่น ครับ เข้าใจ๋ ว่าจะได้ ฟังชัดเจนอยู่นะครับเนาะ ฝนกำลังตกครับ ฟังอยู่นะครับ ตางเพศ บางทีวันนี้เบา แต่วานี่ปวดทั่วแมะ แมะ วานี่ก็ตกอยู่ครับ ตกหนักๆ แล้ววานี่นะ ครับผม ครับ โมทนาเน่อ ครับผม ไหว้สา เจริญปอน แม่หลวงสายฝน โอ้ ก้าวถึงก็มาเลย นี่พอดีเนาะ อันสาย อันเสียงเหมือนแม่ขมูล คล้ายๆ กั๋น เหมือน คล้าย แต่ถ้ามันมีเปิ้น มันบันทึกจื้อเปิ้นไว้เนาะ ถ้าบันทึกจื้อนี่จะตั๊กได้ก่ะ จ้ะ เสียงมันเสียงนะ เสียงมันเสียงๆ ไว้ จ้ะ ชัดเจนดีเนาะ จ้ะ ชัดเจนเจ้า ตั้งใจนะเจ้า เจริญปอนนะ จ้ะ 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 แม่หลวงปันท่าโชค เจ้า ไหว้สาเจ้า อันซองนั้นจ่ายไปเต๊อะ ถ้าหื้อก็ต้านนะแม่หลวง เออ ได้จ้ะท่าน เดี๋ยวเจ้าไปเอาไปกัด โตยกัด เดี๋ยวเกรงใจ๋ว่า โอ้ มันนักลงไปไกลก่ะ โอ้ บ่นักเจ้า เดี๋ยวเขาตึงเอาไปตึงจ้วยก่อน มันตึงหมด นั่นแหละก็เกรงใจ๋ว่า เออ ถ้าบ่ขามนี่ก็ต้องเอาไปหื้อหรอก เออ มันเป๋นหยังเจ้า เจ้า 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 เฮามีซอง เฮาเอาไปกาดไปหยัง เฮาเอาไปโตยไอ้แก เจ้า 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 เป๋นหยังเจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญพรแม่หลวงพันธโชค โยมแม่สายทอง สุดท้าย ยังไหว้สาเจ้านะ โอ้ เจ๋ง ก็ตะลุดเข้าสายมาแต่ละวัน นั่นเนาะ สายเข้ามาสดๆ เนี่ย ยังบ่เอี้ยนเด้อเนี่ย เจ้า โมทนาเน่อ แม่สายทอง ธัญญาแก้ว เจ้า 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 แม่ดวงเดือน มหาวัน ติดแล้วเน่อ เสียงนี่ตึงบ่เหมือนใผเนาะ แม่ดวงเดือน อัน ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า 31 มาแอ่วละปูนก่อ ไปดูเจ้า โมทนากับแม่ เวลาหมดพอดี เออ แม่กด 18 นั่นน่ะ มันเข้ามาแต่ว่าฮับบ่ได้ เจ้า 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 อนุโมทนา เจริญพร เอาละเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บัดนี้เวลาแห่งก๋านฮับโทรศัพท์ก็หมดลงแล้วดีเนาะ มีโอกาสค่อยโทรนอกเวลาก็ได้เน่อ 0861875325 เวลาแห่งก๋านสนทนา เวลาแห่งก๋านฟังธรรมะ รายก๋านเสียงธรรมก่อนหลับต๋า เมื่อค่ำยามคืนของวันเสาร์ของอาตมาภาพก็หมดเวลาลงแล้ว บุญกุศลสัมมาปฏิบัติ วัตตจริยา เรื่องตาน เรื่องศีล เรื่องภาวนา เรื่องเผยแผ่ผายแผ่เมตต๋า แก่ศรัทธาสาธุชนทุกคนทุกท่าน มาเถิงช่วงสุดท้ายประจ๋ำค่ำคืนนี้ จะหลับจะนอน จะจืน จะเตียว จะเคี้ยว จะกิ๋น หื้อมีความสุขเสถียรเตี้ยงมั่น ตั้งมั่นอยู่ในตาน ในศีล ในภาวนา หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ ขอเจริญปอน อนุโมทนา